ลิปนี้จะมาว่าด้วยเรื่องการล้างถั่วงอก สำหรับพี่น้องทางบ้านที่บ่ทันเข้าใจ หรือกำลังสงสัยในการล้างถั่วงอก ว่าจะเป็นแบบใด จะต้องเตรียมหยังแหน่ คลิปนี้จะมาเว้าให้พี่น้องฟัง จะมาเล่าให้พี่น้องฟังก่อนว่า มื้อนี้ถั่วงอกแม่นขายดีหลาย เลยเฮ็ดให้เฮาต้องล้างระหว่างมื้อ เพื่อจะส่งให้พี่น้องตามร้านค้าต่างๆ หมดเฮาต้องเตรียมน้ำเพื่อจะทำการล้างถั่วงอก หลังจากเตรียมน้ำครบแล้วเนาะ เฮามีภาชนะหรือเฮามีอ่างแบบลักษณะตามคลิปนี้ก็สามารถนำมาล้างถั่วงอกได้ หาอุปกรณ์ที่อยู่ในบ้านที่ตัวใดที่มันสามารถนำได้ แล้วก็เพื่อจะล้างถั่วงอกนั่นเอง ขั้นตอนนี้จะเอาถั่วงอกที่มันมีอยู่แล้วเนาะ ก็คือถั่วงอกที่เฮาตั้งอยู่นี่ค่ะ มันยังบ่ทันได้พอขาย แต่ว่าด้านเทิงของเขาเนี่ย ก็พอก็ยังบ่พอ แต่ว่ามันบ่พอขาย เฮาก็ต้องมาจกออกมา เพื่อจะทำการล้างนั่นเอง ทางฟาร์มเฮาเนาะ หรือทางแม่ใหญ่เบสนี่ก็จะจกเอาแต่ทางหน้าถังนั่นเอง เพื่อจะทำการล้าง ตอนนี้ก็ถ้าว่าถั่วงอกเฮามันหนักจนเกินไปเนาะ เฮาบ่สะดวกที่จะยกถังเขาลง เฮาก็สามารถแบ่งยุบออกมาแบบนี้ได้ แต่จะเฮ็ดให้มันเสียเวลาและก็ช้าหลายในการล้างถั่วงอกนั่นเอง ขั้นตอนนี้แม่ใหญ่เบสก็หาสถานที่เนาะ เพื่อจะงอยขึ้นไปก็ได้ตั้งแดงๆ นี่แหละ เฮาก็มายุบถั่วงอกออกมาเลย ถั่วงอกก็พอดีเลยพี่น้อง พอดีเอาไปให้พี่น้องทางร้านเฝอเนาะ หรือว่าไปใส่ในเฝอ ร้านข้าวเปียกจั่งซี้นะ กิจกรรมต่างๆ ที่ว่าต้องการใส่ถั่วงอก คือเป็นผักสดอิหยัง เฮาก็สามารถเอาไปใส่ได้ สำหรับมือใหม่เนาะที่ปลูกถั่วงอก บางเทื่อก็อาจจะได้ขายดีแหน่ บางเทื่อก็อาจจะบ่ได้ขาย ทั้งนี้ทั้งนั้นก็ขึ้นกับสภาพอากาศแต่ละพื้นที่เนาะ ถ้าว่าอากาศดีหรือฝนตก มันก็จะบ่ได้ขายเกี่ยวกับถั่วงอก แต่ถ้าว่าอากาศแบบออกลักษณะแบบร้อน บ่ถึงขนาดร้อนอบอ้าว ช่วงนั้นจะเป็นช่วงที่เฮ็ดให้ถั่วงอกของเฮาได้ขายดีนั่นเอง การวางแผนปลูกถั่วงอกที่ดี ก็ให้พี่น้องเนาะ ผู้ที่มือใหม่ก็สามารถปลูกขั้นตอนน้อยๆ ซะก่อน คือปลูกเทื่อละหน่อยโลซะก่อน แล้วเฮาจั่งค่อยเพิ่มเทื่อละสเต็ปพี่น้อง บ่ต้องฟ้าว บ่ต้องฮนว่าซั่นซะ ย้านแต่บ่ได้ขายอะ เฮาต้องค่อยเบิ่งตลาดก่อนว่าความต้องการในตลาดของเฮานะ มันต้องการหลายปานใด มันก็อยู่ประมาณนี้แหละเนาะ ถ้าว่าเฮาต้องการหม่าถั่วงอกแบบเอาไว้ขายเพื่อผู้อื่นแหน่ ก็เพิ่มมาจัก 10 โล หรือว่าถ้าเป็นในถั่วก็ประมาณ 1 กิโล มันก็พอแล้วเนาะ เพิ่มจากที่เฮาหม่าอยู่แล้ว สมมุติว่าเฮาหม่า 2 กิโลเนาะ แต่เฮาอยากมีเพิ่มขึ้นมาอีก เป็นถั่วงอกอยากได้อีก 10 โล หรือว่าอยากได้หลายกว่านั้น เฮาก็เพิ่มขึ้นมาอีก 1 โลก็พอเพียงแล้วเนาะ อันนี้สำหรับมือใหม่ว่าซั่นซะ ที่ยังแบบเบิ่งตลาดบ่ได้หั้นนะ ก็ลองปรับเปลี่ยนให้มันเข้ากับเจ้าของ เบสก็เอาถั่วจนสิพอใจพู้นแหละ กะว่า อ่ะ พอลูกค้าแล้ว เฮาก็จะพอ แล้วก็จะเอาถั่วอันนี้เนาะ ไปล้างทำความสะอาด การล้างถั่วงอก เฮาจะล้างน้ำอยู่ที่น้ำที่หนึ่ง น้ำที่สองเท่านั้น ห้ามให้ดนพี่น้อง ขั้นตอนการที่ว่าเอาถั่วงอกลงไปในน้ำเนี่ย เฮาต้องฟ้าวล้าง ฟ้าวทำความสะอาดเขา แล้วก็ฟ้าวยกขึ้น สำหรับมือใหม่เนาะ ห้ามเอาถั่วงอกของเฮาเนี่ยไปแช่น้ำข้ามคืน แช่น้ำไว้เป็นหลายๆ ชั่วโมงเนาะพี่น้อง มันจะเฮ็ดให้ถั่วงอกของเฮาน่ะอมน้ำ และเฮ็ดให้ถั่วงอกของเฮาน่ะคล้ำดำนั่นเอง หลังจากยุบเอาถั่วงอกจนพอใจแล้ว เฮาก็ถึงขั้นตอนที่เฮาจะเอามาล้างนั่นเองพี่น้อง ขั้นตอนนี้ก็บ่ได้ยุ่งยากพี่น้อง เพียงแต่เอาถั่วงอกที่เฮาเอามาจากถังนั่นมาถอกลงน้ำ แล้วก็ทำการสะลาวสะลาวเพื่อให้หมวกของเขาหลุดดี และเฮ็ดให้ถั่วงอกของเฮาเนี่ยฟูขึ้นมาหน้าน้ำนั่นเอง ขั้นตอนการล้างเนาะ ก็ขึ้นกับอยู่แต่ละโฮงแต่ละฟาร์ม เทคนิคก็จะบ่คือกันเนาะ แล้วแต่ความถนัดของแต่ละคนเลย พี่น้องมือใหม่ที่ยังบ่เคยล้างถั่วงอก หรือว่ายังบ่เคยปลูกถั่วงอก ก็สามารถเอาวิธีการของแม่ใหญ่เบสเนี่ย เอาไปนำใช้ หรือเอาไปปรับเปลี่ยนให้เข้ากับเจ้าของให้ได้ ปลูกหรือการล้างมันก็จะบ่มีเทคนิคตายโตเนาะ มันขึ้นกับตัวเฮาเอง ค่อยปรับ ค่อยจัดแจงว่าซั่นซะ ให้มันเข้ากับการที่ว่าเฮาถนัดนั่นเองพี่น้อง ผู้ใดที่ว่าปลูกถั่วงอกอยู่แล้ว หรือปลูกถั่วงอกแบบเก่าๆ ว่าซั่นซะ อยากลองเปลี่ยนการปลูกแบบเก่ามาลองปลูกแบบการให้น้ำ ก็สามารถปรึกษาทางละสานนท์ฟาร์มได้ หรือพี่น้องทางบ้านต้องการอุปกรณ์ปลูกถั่วงอก ปัจจัยการผลิตต่างๆ บ่ว่าจะเป็นในถั่วแขกดำ อาหารเสริมขวดเดียวจบ แป้งกันเชื้อรา พี่น้องเนาะ หรือว่ามีบ่อนใกล้ๆ สามารถอุดหนุนเขตใกล้เคียงเฮาได้เลย หรือ ถ้าบ่มีว่าซั่นซะ ถ้าบ่มีก็สามารถอุดหนุนทางฟาร์มเฮาได้ ทางฟาร์มเฮาเนาะ ยินดีให้คำแนะนำ ดูแลตลอดอายุการปลูกถั่วงอกของพี่น้องทางบ้าน เป็นหมู่คู่คิดให้พี่น้องเนาะ ติดขัดบ่อนใดถามตอบกันแบบตัวต่อตัวเลย หรือคำแนะนำเป็นพิเศษเลยพี่น้อง ล้างถั่วงอกของเฮาก็ง่ายแสนง่าย พี่น้องก็เบิ่งตามคลิปนี่ก็คือสามารถเอาไปเฮ็ดตามได้เลยพี่น้อง บ่ได้กัก บ่ได้หวง หรือว่าบ่เข้าใจในการปลูกถั่วงอก ปลูกอยู่แล้วติดๆ ขัดๆ ไปต่อบ่ได้ ก็สามารถถามตอบกันได้ หรือว่าสามารถแชทมาทางอินบ็อกซ์ส่วนตัวก็ได้เนาะ ทางฟาร์มเฮานี่ค่ะ ยินดีเป็นพี่เลี้ยงให้พี่น้อง ว่าเฮาปลูกถั่วงอกนี่ค่ะ เฮาไปติดบ่อนใด เฮาคาบ่อนใด ก็สามารถปรึกษากันได้เลย พี่น้องเขตใกล้เคียงเนาะ มีพี่มีน้องที่ต้องการถั่วงอกเป็นผักสด หรือถั่วงอกขายต่อในตลาดว่าซั่นซะ อยากอุดหนุนทางฟาร์มเฮาก็สามารถกดไลก์ กดแชร์ กดติดตามทางช่องเฮาได้เนาะ เพื่อจะบ่พลาดคลิปใหม่ๆ ในการปลูกถั่วงอกนั่นเอง ว่าถ้าเบิ่งว่าแม่ใหญ่เบสจะเอาอิหยังมาเสิร์ฟให้พี่น้องทางบ้านเนาะ ก็เป็นกำลังใจให้กัน และก็เป็นกำลังใจให้พี่น้องมือใหม่เนาะ ที่ต้องการปลูกถั่วงอก แล้วก็กำลังเริ่มย่างว่าซั่นซะ เป็นกำลังใจให้เด้อ